దేవా, నీవు నిత్యము మమ్మల్ని విడనాడితివేమి? నీవు మేపు గొర్రెల మీద నీ కోపం పొగరాజుచున్నదేమి? శత్రువులు పరిశుద్ధ స్థలంలో ఉన్న సమస్తమును పాడు చేస్తున్నారు. నిత్యము పాడై ఉన్న చోట్లకు విజయము చేయు. దట్టమైన చెట్ల గుబురు మీద జనులు గొడ్డలిలో నెత్తినట్లుగా వారు కనబడదు. నీ పరిశుద్ధ స్థలములకు అగ్ని ముట్టించుదు. నీ నామ మందిరము నేల పడగొట్టి అపవిత్ర పరచుదు. సూచక క్రియలు మాకు కనబడటలేదు, ఇకను ప్రవక్తయు లేకపోయాను. ఇది ఎంతకాలం జరుగునో దాన్ని ఎత్తిన వాడు మాలో ఎవరునూ లేడు. నీ హస్తమును, నీ దక్షిణ హస్తమును నీవెందుకు ముడుచుకొని ఉన్నావు? నీ రొమ్ములో నుండి దాన్ని తీసి వాటిని నిర్మూలన చేయు. నీ బలము చేత సముద్రమును పాయలుగా చేస్తుంది. జలములలో భుజంగముల శిరస్సులను నీవు పగలగొట్టుతుంది. బుగ్గలను నదులను పుట్టించితివి. నిత్యము ప్రవహించినట్లను నీవు ఇంకా చేసితివి. భూమికి సరిహద్దులను నియమించిన వాడు నీవే. వేసవి కాలము చలికాలము నీవే కలుగు చేస్తుంది. దుష్ట మృగములకు నీ గుహ యొక్క ప్రాణమును అప్పగింపకుము. శ్రమనందు నీ వాడిని నిత్యము మరుగుము. నలిగిన వారిని అవమానంతో వెనుకకు మరగనీయకుము. శ్రమనందు వారును దరిద్రులను నీ నామం సందర్శించుదురు గాక. ఆఖరి వచ్చిన అందరం కలిసి పరిశుద్ధ వాక్యంలో దేవుడు దీవించిన దేవుడు భద్రపరుచు.